జగనన్న కాలనీలలో మౌలిక వసతుల కల్పనలో వైసీపీ ప్రభుత్వం విఫలమైందని తిరుపతి జిల్లా సూలూరుపేట నియోజకవర్గం జనసేన ఇన్ఛార్జ్ ఉయ్యాల ప్రవీణ్ అన్నారు. శనివారం ఫెయిల్యూర్ ఆఫ్ జగనన్న కాలనీ పేరుతో నాయుడుపేటలో నిరసన చేపట్టారు. చిన్న వర్షానికి కూడా చెరువులను తలపించేలా నాయుడుపేటలోని జగనన్న కాలనీలు ఉన్నాయని ఎద్దేవా చేశారు. ఇసుక, మట్టి రాత్రికి రాత్రే మాయమైపోతుందని ఆరోపించారు. జనసేన పార్టీ ప్రభుత్వం అధికారంలోకి వచ్చిన వెంటనే ప్రతి కాలనీ అభివృద్ధి జనసేన తీసుకుంటుందని భరోసా ఇచ్చారు. సూలూరుపేట నియోజకవర్గంలోని నాయుడుపేట షుగర్ ఫ్యాక్టరీ వద్దున్న జగనన్న కాలనీని జనసేన పార్టీ తరపున జనసేన నాయకులు అందరూ సందర్శించడం జరిగింది. ఎందుకంటే సంవత్సరం క్రితం మేము ఒక సోషల్ ఆడిట్ ద్వారా జగనన్న కాలనీల్లో జరుగుతున్నటువంటి స్కామ్ గురించి మేము సోషల్ మీడియా ద్వారా ప్రజలకు తెలియజేయడం జరిగింది. తక్కువ రేటుకి భూములు కొనుగోలు చేసి ఎక్కువ రేటుకి ప్రభుత్వానికి మళ్ళీ పేద ప్రజలకి ఉచితంగా ఇల్లులు అని చెప్పి పేదలందరికీ ఇల్లులు అని చెప్పి జగన్ గారు చేస్తున్నటువంటి జగన్ మోసాన్ని మేము ప్రజలకు తెలియజేయడం జరిగింది. సరే, సంవత్సరం గడిచింది. ఏమైనా జగనన్న కాలనీలో పురోగతి ఉందా, జగనన్న ఇల్లులు ఎంతవరకు వచ్చాయి అని చెప్పి ఈరోజు మేము జనసేన పార్టీ తరఫున ఈరోజు జగనన్న కాలనీని సందర్శించడం జరిగింది. ఇక్కడ చూస్తే ముందు ఎలా ఉందో, సంవత్సరం క్రితం ఎలా ఉందో అలాగే ఉంది పరిస్థితి. ఏదో ఖాళీగానే నీటి మడుగుల్లాగానే ఉన్నాయి. వాళ్ళు కనీసం ఇక్కడ చూస్తుంటే ఫౌండేషన్ కూడా వేసుకోలేని పరిస్థితిలో కొన్ని ప్లాట్లు ఉన్నాయి. ఇంకా పూర్తి స్థాయిలో కనీసం ఒక 10% ఇళ్ళు కూడా ఇక్కడ పూర్తి స్థాయిలో కట్టుబడి జరగలేదు. మరి మన నియోజకవర్గంలో ఇసుక ఎట్టబోతుంది, గ్రావెల్ ఎట్టబోతుంది అట్లేదు. కానీ ఇక్కడ జగనన్న కాలనీలు పేదవాళ్ళ ఇళ్లలో మాత్రం ఎటువంటి అభివృద్ధి లేదు. వాళ్ళు జగనన్న కాలనీ అనే ఒక ప్రోగ్రాం ద్వారా ప్రజలకు తెలియజేయడం జరిగిందని ఈ సందర్భంగా తెలియజేసుకుని, పేద ప్రజలకి ఎందుకు పనికిరానటువంటి భూములు ఇవ్వడమే కాకుండా ఆ భూముల్లో కనీసం మౌలిక వసతులు, ఈ రోడ్లు కానీ డ్రైనేజ్ కానీ ఎటువంటి వసతులు కల్పించకుండా పేదవారిని ఈ విధంగా నిర్లక్ష్యం చేయడం నిజంగా మేము చింతిస్తున్నాము. మేము మా ప్రభుత్వం వచ్చినప్పుడు పేదవారికి ఎప్పుడు కూడా మౌలిక వసతులు కల్పించడంలో ముందుంటామని చెప్పి ఈ సందర్భంగా తెలియజేసుకుంటూ జై జనసేన, జై పవన్ కళ్యాణ్, జై హింద్.